రెస్పాన్స్ ఇచ్చాము అన్నకి ఒక 1 మంత్ బ్యాక్. సో ఇట్లా వచ్చాము వర్క్ మీద, అన్నని కలుద్దాము, దీని గురించి ఫీడ్బ్యాక్ అడుగుదామని తీసుకొచ్చాము. సో అన్న 2 నిమిషాలు తన భావాన్ని వ్యక్తపరుస్తారు, దీని గురించి తెలుసుకున్నాం. అన్న చెప్పాను, ఇది ఎలా మీకు పనిచేసింది, మీకు ఇది వాడకముందు ఏం సమస్య ఉండే? ఫస్ట్ దగ్గు, బొస, ఆయాసము, ఒళ్ళు నొప్పులతో చాలా బాధపడుతుంది. మేము పైన సెకండ్ ఫ్లోర్లో ఉంటాము. ఆ మెట్లు కూడా ఎక్కడానికి నాకు ఇబ్బందిగా ఉండండి. అదే ఈరోజు బాగా ఫ్రీగా వస్తున్నా. మాకు వేరే వాళ్ళ బంధువులతో సార్లు పరిచయం అయ్యి మా ఇంటికి వచ్చి మందులు ఇచ్చినారు. దీంట్లో 60 ట్యాబ్లెట్లు ఉంటాయి, 30 రోజులకు వస్తుంది. మార్నింగ్ రాత్రి వాడమంటే కంటిన్యూ వాడా. ఈ 30 రోజులకే నాకు కనీసం 75% బాగా ఒళ్ళంతా నొప్పులు లేదు, దగ్గు మూస అనేది కూడా తగ్గిపోయింది. ఆరోగ్యంగా చాలా బాగుంది. ఇంకొక 2 డబ్బాలు వాడితే, అంటే 2 నెలల దాకా వాడితే ఇంకా క్లియర్ అవుతుంది నా మనసు పూర్తిగా అనుకుంటున్నా. నా ఒళ్ళు, నా ఆరోగ్యం కంట్రోల్ని బట్టి నేను చెప్తాను. చాలా బాగా పనిచేస్తున్నాయి మందులు. వాడచ్చా? ఎవరికైనా ఇవ్వచ్చా? మేము ఇంకా ఎవరైనా ఇలాంటి జబ్బులు ఉంటే కమ్మగా వాడవచ్చు, ధైర్యంగా వాడవచ్చు, అబ్జెక్షన్ లేకుండా వాడవచ్చు. మంచి మందులు, మంచి ట్రీట్మెంట్, మంచిది. మీరు ఇంతకుముందు ఎక్కడన్నా చూపించారా? నేను చాలాసార్లు చూసుకున్నా సార్. ట్యాబ్లెట్లు మధ్య బయట నుండి తెచ్చుకోవడము, డాక్టర్లకు చిన్న ఆర్ఎంపి డాక్టర్ కాడ చాలా తిన్నా, ఎక్కడ ఏం మేలు కావాలి. అది తిన్నప్పుడు కాసేపటికే. ఎన్ని సంవత్సరాల నుంచి? నాకు మార్చి నెల నుండి సార్, పోయిన సంవత్సరం, అదే ఈ 2024 మార్చి నుండి నేను చాలా ఇబ్బంది పడుతుంది. ఈ మందుల వల్ల చాలా నాకు 75% రోగం నయమైందని నమ్ముతున్నా. నా హెల్త్ అట్లాంటిది. అట్లా బాగుంది. మంచి ఫీడ్బ్యాక్ ఇచ్చారు. ఇంకా ఎవరైనా తీసుకోవచ్చు, అభ్యంతరమే లేదు, బాగుపడవచ్చు. ఓకే, థ్యాంక్ యూ. ఓకే సార్.